동해바다에 몬동이 텄다 벽토베 내리세 네 몬동이 텄으니 맹세잡이 나가세 배를 넓고 해야하니까 둔대를 배밖에 갖다 꽂아주고 슬슬 넓고 보세라 자하 자하 우리 배가 자하 동해바다로 자하 잘 내려가니 자하 자하 둔대를 야 자하 꾹꾹 눌러서 자하 빌어주게 자하 자하 왼쪽에 자하 막내가야 자하 힘을 안쓰니 자하 배가 돌아가네 자하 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 막내야 자하 힘을 쏘라 자하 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 우리 배가 자하 바닷가에 자하 자하 바닷가에 자하 자하 우리 배가 자하 동해바다로 자하 잘 내려가고 자하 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 뚜껑 눌러서 자하 자하 밀어주게 자하 우리 영자도 자하 자하 힘이 들어 모이네 자하 자하 오른쪽에 자하 우리 영자님 자하 자하 꾹꾹 눌러서 자하 자하 밀어줘요 자하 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 이제 늦냐 자하 자하 우리 배가 자하 탈레르가니 자하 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 가도가 드러네 자하 한 Archives try 자하 한影 두 söyla 두 바도 드러네 자하 개 자하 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 세 바도 드러네 자하 해서 자자 세파도 들어오니 자자 배가 뜨네. 자자 배가 떳으니 자자 든댓가락을 6기 끌어올리고 배 모두 올라갑시다. 물 잡으세요. 끊지 말고.